ది 11th వరల్డ్ రికార్డ్. సో ఈ సందర్భంగా అమృత, ఘన సంతోష్ ఇద్దరికి నా తరపు నుంచి కంగ్రాచులేషన్ చెప్తున్నాను. ముఖ్యంగా మన మోడీ గారు చెప్పినట్టుగా బేటీ బచావో బేటీ పడావో అనే మాట నా ఇద్దరు మన్మరాళ్ళు ఈ రకంగా వాళ్ళు వారి వరల్డ్ రికార్డ్స్తో పాటు ఒక మన స్టేట్కే కాకుండా ఇండియాకే కాకుండా ఇంటర్నేషనల్ కూడా వీళ్ళు ఈ రకంగా పేరు తీసుకురావడం అనేది చాలా సంతోషమైన విషయం. ఇటువంటి గొప్ప అకేషన్లా అందరం ఎంతోమంది పెద్దలు వాళ్ళ విలువైన టైం ఇచ్చి పిల్లలను ఆశీర్వదించాలని వచ్చినందుకు వారందరికీ నా ధన్యవాదాలు. ఈ రకంగా మరొకసారి వారి శుభాకాంక్షలు చెప్తూ నేను